হে তো আরো বড় পীর। তারে আমি দিনো একলাখান দেখি, রাইতে আরেকলাখান দেখি। যাই হোক, তো আর রাইতকু যেলাখান দেখইন, ইলাখান সকালে আমরা মনো থাকে না, এগু আলাদা বিষয়। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন বালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর গাইজ, আজকে আমার মনটা খুব বালা, কারণটা অইলো গিয়া আজকের ব্লগর টাইটেল আর থাম্বনেইল দেখিয়া বুঝিলিছইন। আজকে আমার লগে যাইরা আমার খুবই ক্লোজ ঘনিষ্ঠ একটা ফ্রেন্ড, যে ফ্রেন্ড অইলো গিয়া সুদূর প্রবাস থাকি বাংলাদেশো। আসসালামু আলাইকুম, কুল্লু হাবিবি, কাইফাল হাল, আছইন বালা, খাইছইন বা, তাড়াতাড়ি জানো বাড়ি ঘরর কিতা সংবাদ। আর আমি আরশাদ হাসান আইছি সিলেট, আমার প্রিয় শহর সিলেট, বন্ধু জনির বাসাত। আর আজকে অনেক মজা অইবো, ব্লগ অইবো। না, ব্লগ তুমি করো, আমি দিলাম গিয়া। না, না, তুই না, না, আমি দিলাম না। ব্লগ তুমি করো। প্লিজ। গাইজ, আজকে ব্লগো আপনারা অলরেডি বুঝি গেছইন কি আজকে ব্লগ কিলান ফানি অইতে যায়। এখন কথা অইলো গিয়া আমরা যাইমু, এখন আমি শুনছি বা ভিডিওত দেখছি যে সিলেটের মাঝে খুব সুন্দর একটা আনারসের বাগান আছে, আর জনি আমারে এখন লিয়া যাইবো। তবে যাওয়ার আগে আনারস খাওয়াইতে অইবো ইয়ার। তারপরে দূরে মারিলা রে। আনারস খাওয়াইবি নি তো? হয়, আনারস খাওয়াইমু। ওকে, ঠিক আছে। গাইজ, আজকের ব্লগর মাঝে আপনারা বা খুবই যেটা আছে ওটা দেখাইমু, তোমরা লগে থাইকো, যেটা পাইমু ওটা দেখাইমু, তো আমরা ব্লগ সব না, না, যেটা আছে আমরা ওটা তুলিয়া ধরি আপনারার সামনে। তো গাইজ, আজকে আমার ব্লগর মাঝে দেখাইমু। ভাই, তো ইয়ার আনারস খাওয়াই দিবে। আনারস খাওয়াইমু, একটা খাওয়াইমু। ওকে। গাইজ, আজকের ব্লগর মাঝে আমার যারা ভোলাগঞ্জ, আপনারা দেখতে পারছেন, আমার ফ্রেন্ড যারা আছইন, তারাও সবটা বস। সুতরাং আজকের ব্লগটা সেই চিল অইবো, সেই মজা অইবো, সেই এনজয় অইবো। তো আমরা যাইমু এখন আনারস বাগান, অলরেডি লেট, শুক্রবারে লেট অই যায় একটু। তো এখন আমরা রওনা দিলাই, আর আনারস বাগান যাওয়ার বাদে দেখা অইবো। আসলে আমি আনারস বাগানো আইয়া পুরা অবাক অই গেছি, বুঝছইন নি? অত মানুষ যেন অইবো, ইটা আসলেও কল্পনার বাইরে। So guys, finally আমরা আছিলাম গিয়া আনারস বাগানর সিফাত আর কি। ক্যামেরার পিছে আছে বন্ধু রাহি, সবর লগে পরিচয় অইবো উপরে যাওয়ার পরে। আর কাহিনীটা অইলো গিয়া, ইনো শুক্রবারে আওয়াটা মানে বড় ধরনের একটা মিস্টেক অই গেছে। মিস্টেক অই গেছে। আওয়াটা উচিত আছলো না। আমার তো মনে হয় আমি তো তারার লাগি শুক্রবারে আইছি, তারা কইছে শুক্রবারে ফ্রি। মানুষ তো অনেক বালা লাগের, কিন্তু মোটরসাইকেল মনে হয় ঠিক আছে আইছি। এত মোটরসাইকেল আমি কিতার বাদে দেখলাম রে ভাই, হাজার হাজার মোটরসাইকেল। আমি গাড়ি খানটা খুব রিক্সে আমার জানো বাড়িয়ার থই আইছি গাইস, দোয়া করবা গিয়া যাতে পাইতাম, খালি তো আপনারার লাগি অত রিক্স লই, বাট বুঝইন না আপনারা। না, আমি ফার্স্ট টাইম আইছি আর খুব বালা লাগের, খালি আনারস খাওয়াইতে হবে। আনারস খাইবা? ঠিক আছে, যাও। কোন বায়দি উঠতাম? ওকে, কাটি দাও, কাটি দাও। ইয়া, আমার গো ভাই। ও বেটা, ও বায়দি বলে উঠতাম। আইছলাম ভিডিও করার লাগি, বুঝছইন নি? কিন্তু আইয়া ই অবস্থা দেখিয়া ই জাগাত উবানির জাগা নাই, ভিডিও কেমনে করতাম কউক্কা চাইন। তো আস্তে আস্তে কিতা অইলো, পাবলিক রেসপন্সটা পাওয়া শুরু অইলো। আমার খুবই বালা লাগছে যে আমারে অতটা মানুষে পছন্দ করে, অতটা মানুষে আমারে দেখে। তো আমরা আসলে কুনু ধরনর পোস্ট স্টোরি কিচ্ছু দিয়া গেছি না, বাট তারপরে অতটা ভালোবাসার মানষে যে আমরারে সাপোর্ট করছে, আমরার কাছে আইছে, আমরারে মাতাইছে, অটাউ আসলে আমরা আনারস, ও দে আনারস। বিচি বিচি আনারস নি? যা ছবি তুল জনি। ও, তুলছি, আসল ফটো তুলছি। ও ভাই। গাইজ, দেখতা পাররা, ইনো ইলান কুনু সিচুয়েশন নাই যে উবাইয়া ব্লগ করার। আপনারা দেখউক্কা, অইলো গি আনারস বাগানর টিল্লা অকল। আনারস এখনো ছোট ছোট রইছে। আর দেখতা পাররা, আমরা অনেক উচাত আছি। খুব বেশি গরম আসলে, খুবই বেশি গরম। ও দেখউক্কা। সো গাইজ, আমরা আইছলাম অইলো গি আনারস বাগানো, দেখতা পাররা, ইনো সব অইলো গি সাদা পাথরর প্যানেল আর কি, ভিডিওর আগে আমি কইছলাম। বাট কেউর লগে আজকে ইলান এনজয় অইছে না বা মজা, মানে মাত অইছে না, কারণ এই যে অবস্থা উপরর, আপনারা ভিডিওর মাঝে দেখছইন। তো দেখি আর কি তারার অবস্থা কিতা, তারারে আজকে বেশি মাতানি অইছে না। বন্ধু আবিদ, শুভ জন্মদিন আগে তোমারে। Thank you বন্ধু। আচ্ছা, পরে? বার্থডে খানি খাওয়াইতাম পারছি না, তুমিও খাওয়াইছো না এর দায়। অত গুড়িত মারি দিছে। গুড়িত মারি দিলে নি, আচ্ছা, ওকে। তো যাই হোক, আমরার লগে আছে, ইয়া, যাইতে দিকে লাগে বন্ধু, তুমি ভালা ভালা আমার কথা রইছে, তুমি কইছো তোমার বার্থডে ট্রিট দিবা গ্র্যান্ড সুলতানর সুইমিং পুলো, তুমি বন্ধু আরিফ, তুইও তো সেম কইছস বার্থডে ট্রিট। দূর বেটা। আমিও মারতাম। আরে বন্ধু, তুমিও তো যখন বন্ধু, দুঃখ চাপিয়া রাখি, আমি অখান তোমার লাগি শুভকামনা দিয়ার। ক্রাউড বেশি, গরম লাগে। কত কষ্ট করি আর আমরার গামে বুঝা যায়। বন্ধু, ঠিক আছে। রক্ত মাংস আর আজকে তো আরো বেশি কষ্ট করছে। ভাই, আমি কোনটা কইতাম? আমার জরুরি একটা কথা আছে। জরুরি কথা অইলো, এত কষ্ট কইরা এখানের মাঝে 10টা 15টা মানুষ আইলাম, আমরা এতদিন অপেক্ষা করি এখানে বার্থডে ট্রিট পাইলাম না। তুমিও নাই ভিডিও। না, না, তুমিও ভিডিও নাই। রাজীব বন্ধু, তুমিও ভিডিও নাই। আইজকুর দিনটা আসলে অনেক স্মরণীয় হইয়া থাকবো, কারণ আমার আর জনির, মাতবার দেও, আইজকুর দিনটা অনেক স্মরণীয় হইয়া থাকবো, কারণ আমার আর জনির কাহিনী কিতা হইছে কইও ওপেনিং না। না, কাহিনী কইতাম না। গার্ডেনো ঢুকার ওপেনিংও একটা ধরলাম। অইলে তুই ওখান ক বুলে যে বন্ধুয়ে কইছে উঠবার সময় যেখান ওখান করছে না। আমি তোরে কইছি না নি জনিরে বুলে গিয়ে খুব, আমি কই তুমি ফির মাথা আতে দাও। আমারে তুই বস মানুষ তুই। মাথা দে। আচ্ছা, এখন জনি ভাইর লগে, ব্লগার ভাইর লগে আমরা একটা মেমোরি রাখি। কিন্তু সারা জিন্দেগি মনে অইলে ইম খানি যে তারা কইছো খানি খাওয়া বার্থডে ট্রিট আজকে দিয়া যায়। তুমিও ক্যামেরা বাবা, ভাইয়া আমারে লইয়া কিছু একটা কইবা। আমি আসলে ভাইরে লিয়া একটা কথাই কইতাম চাইরাম, কেউ রিকোয়েস্ট দিব না, আমি ফালাইতে পছন্দ করি না। ভাই একটা কথাই কইছইন যে আমারে লিয়া কিচ্ছু কও, আমারে লিয়া কিচ্ছু কও। ওকে, ধন্যবাদ বন্ধু, তুমি অত বড় কথা কইছো। আমার ভাইও আমারে লিয়া কিছু কইছইন। হ্যাঁ, কিছু কইছইন, ধন্যবাদ। বারবার কিছু কইছইন। ধন্যবাদ। যাই হোক, আমরা ব্লগের লাস্ট পর্যায়ে মনে হয় আছি, আর এই ভাইগুলা যারা আছে তারার সাথে আমার ফার্স্ট টাইম দেখা, এত একটা ভালা লাগছে, খুব ফ্রেন্ডলি, খুব মিশুক মানুষ। খুব জোস লাগছে। আর এখনো তো তুমি দেখছো না বন্ধু, এখন দেখবে না নি, এখন দেখবে না নি। কেউ আসল রূপ দেখছো না। যেটা স্ক্রিনর পিঠ পিছে। ওইটাই তো জোস ভাই। স্ক্রিনর সামনে আমি কত বড় ফির, আর হে তো আরো বড় ফির। তারে আমি দিনো একলাখান দেখি, রাইতে একলাখান দেখি। যাই হোক, তো আর রাইতকু যে লাখান দেখো, নি লাখান সকালে আমরা মনে থাকে না, এগু আলাদা বিষয়। তোর লগে আনারস বাগানো আইছি, এনজয় করছি বন্ধু তোর লগে, বাট উপরে এনজয় করতে পারছি না, অতিরিক্ত মানুষ আর গরম আসলো খুবই বেশি। তো আপনারা একে একে সব আছে বিদায় লই লিবা। একটু আও, জাহিদ ভাই, একটু আও। এ বেটা, ড্রোন বাদে দেখবে ভাই মাত। ওটা ড্রোন বংশর মাঝে আমি ফয়লা দিচ্ছি। না, ঠিক আছে, আমি কিতা মাততাম? ভিডিও চলের নি? না, না, ভিডিও চলের না। যাই হোক, গাইজ, কথা অইলো গিয়া, আমরার আজকের ব্লগটা ও জায়গাতে এন্ড অই যাইবো। জানি না কতটুকু আপনারা এনজয় করতে পারছইন। আর আমরা কিলা মেহনত করছি, আমরা এটা দেখিয়াও বুঝরা। বুঝরা। আর বেশ গান ইটা তোমার শরীরে পানি মারছো। পানি মারছে। ইটা কইও না তো, ইটা বাদে। এখান তো খাটিলিও। হ্যাঁ, জানি। আচ্ছা, ওকে, হও। আমরা লইয়া কিছু কইতে নাই তুমি। তোমার লইয়া নয়া করে কিতা আছে? তুমি যে ইতিহাস আইজ রচনা করিয়া দিছো আমার। ভাই, এই ইতিহাস উপস্থাপন। তো গাইজ, যাই হোক, আজকের ভিডিওটা অতটুকু, দেখা অইবো আপনার লগে নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।